สวัสดีค่ะ ป้าดาพาแซ่บเด้อค่ะเด้อ สิมาอัปเดตหมากไม้อยู่สวนให้เบิ่งเนาะค่ะเนาะ พี่น้อง เขาเอิ้นอีหยังกันล่ะ ภาษาไทยลูกพลัมติ โอ้ บ่แม่น ลูกพรุนเนาะค่ะเนาะ พี่น้องเบิ่ง เบิ่ง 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 พี่น้อง กำลังส้มๆ เปรี้ยวๆ หวานๆ เนาะค่ะ ส้มๆ หวานๆ จักหน่อยเนาะค่ะ ออนซอนนำป้าดาบ่ค่ะ ที่สวนป้าดาเองเด้อจ้ะเด้อ ออนซอนเนาะจ้ะเนาะ โอ้ เบิ่งพี่น้อง ดก ดกพี่น้องเอ้ย เบิ่งค่ะ เบิ่ง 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 มีแต่ง่าดกๆ กองอยู่พี่น้องเอ้ย เบิ่งแหน่ พุ้นน่ะ แต่ง่าดกๆ เนาะค่ะเนาะ ออนซอนบ่พี่น้อง ดกคักกะดกแหน่ ดกคักดกแหน่เนาะค่ะเนาะ เบิ่ง แดดส่องเนาะค่ะเนาะ แดดกำลังแดดร่มลมตกเนาะค่ะเนาะ กรอบๆ เปรี้ยวๆ หวานๆ ค่ะ แอปเปิ้ลกะดกคักๆ แอปเปิ้ลต้นนึงพุ้น เห็นบ่ โอ้โห เบิ่งง่านี่ เบิ่งง่านี่ เบิ่งง่านี่พี่น้อง ลูกพรุนเนาะค่ะเนาะ ออนซอนบ่ค่ะพี่น้อง อู้ สีก็งามเนาะค่ะเนาะ สีม่วงเนาะค่ะเนาะ เบิ่งพี่น้อง เบิ่งแหน่พุ้นน่ะ ปุ๊บ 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 เนาะค่ะเนาะ ออนซอนบ่พี่น้อง เบิ่ง เบิ่ง อุ้ย อีหยัง เบิ่งค่ะ อยู่ข้างสวนป้าดาเด้อค่ะเด้อ อันนี้ก็บักถั่ว สวนบักถั่วค่ะ บักถั่วก็หยาบย่างอยู่เด้อค่ะ แต่ว่าใบเหลืองอยู่ แต่ว่าหมากนี่ดกคักค่ะ ขนาดพี่น้อง เบิ่งแหน่ บักถั่วค่ะ โอ้ย เด้อค่ะพี่น้อง เนาะ ถั่วค่ะ ถั่วฝักยาวพี่น้อง ใบเหลือง คือสิแม่นถืกความเย็นก็บ่จักค่ะพี่น้องจ้า นี่ นะ ดกค่ะพี่น้อง บักถั่วออนซอนนำป้าดาบ่พี่น้อง มาเด้อ ผู้ใดอยู่ไกลมาเก็บเอาไปตำเด้อจ้า บ่ได้เอาไปส่งก็มาเอาเด้อค่ะเด้อพี่น้อง เบิ่งแหน่ พี่น้องเอ้ย เบิ่งแหน่ เบิ่งแหน่ ยาวยาว ซอนบ่จ้ะ ซอนบ่ค่ะพี่น้อง พี่น้อง ดกยับย่างอยู่มึงเนี่ยพี่น้องเอ้ย เนาะ ซ้อนคักเนาะจ้า นี่ มึงเนี่ยค่ะ นะ ดก ดกดิพี่น้อง ซ้อนนำยายพาดาบ่จ้าพี่น้อง อันนี้ก็ป่าข้าวโพดเด้อค่ะนี่ ข้าวโพดก็มีแต่ฝักใหญ่ๆเนาะค่ะ หาเบิ่งแหน่พี่น้อง ฝักใหญ่ๆค่ะ ข้าวโพด พอต้มแล้วเด้อค่ะ พอนึ่งละ ก็ฝั่งทางพุ้นก็แม่นบักแตงค่ะพี่น้อง บักแตงก็กำลังสิดกค่ะ หน่อยยับยางอยู่ โอ้ย นี่จะเดี๋ยวยายพาดาสิพาไปเบิ่งบักแตงเนาะค่ะเนาะ ที่สิเหยียบยองไปใส่ก็มีแต่อันแนวกินเนาะค่ะ เบิ่งแหน่ บักแตงเพิ่นกำลังหน่อยยับยางอยู่พี่น้องเอ้ย เบิ่งแหน่ เบิ่งแหน่ ดกบ่ค่ะพี่น้อง อ่อนซ้อนนำยายพาดาบ่พี่น้อง บักแตงกะดก ข้าวโพดกะงามค่ะพี่น้อง กำลังสิได้ต้มเด้อจ้ะ ขอบคุณมากมายนะคะ ขอบคุณหลายๆเด้อพี่น้อง อุ้ย บักแตงหน่วยนี่ อัน เพิ่นมีศัตรูมาแทะเพิ่นเนาะนี่เนาะ ใส่ล่ะ นะ โอ้ย เซ็ง เซ็ง มีหนู มีในเนาะ บักถั่วดกดกพี่น้อง มาเด้อ ผู้ใดอยู่ใกล้มาเอาไปตำเนาะค่ะเนาะ นี่ครับ ยอดผักไซเฮาเนาะค่ะ ยอดผักไซ มึงเนี่ย เห็นบ่พี่น้อง หมากผักไซบางมะละเนาะค่ะ ดกคักบ่ มันซ้อนเนาะค่ะเนาะ กินกรอบๆใหม่ๆ จากสวนค่ะ เบิ่งเนี่ย ดกดก เบิ่งเนี่ย อุ้ย ดีใจหลาย พาดาดีใจหลายปีนี้ ปลูกมะละก็ได้เป็นหน่วย นี่ค่ะ เบิ่งเนี่ย หมากดกอย่างบักคักเลยค่ะ ซุปีปลูกบ่ได้กินเด้อค่ะ ปีนี้ อุ้ย ดีใจมากมายค่ะ หมากมะละก็เป็นหน่วยเต็มอยู่พี่น้อง เบิ่งเนี่ย อันนี้ถั่วพูเด้อค่ะ กำลังเป็นดอก สิบ่หนาวก่อนบ่น้อ สิทันได้กินบ่ ถั่วพูเฮานี่ กำลังสิ นี่ก็สิแม่นคิดว่าซ้อมดอกเพิ่นละนี่ นี่ค่ะ กำลังสิติดดอกเนาะค่ะ ถั่วพูเนาะ มันแม่นยอดหรือจั่งใด เบิ่งก่อน ถ้าเบิ่งต่อไปค่ะ กำลังแตก โอ้ย พี่น้องเอ้ย ทันบ่น้อค่ะ อ่อนซ้อน มีแต่แนวดกๆค่ะ สวนยายพาดา เบิ่งเนี่ย ลูกพรุนนี่ ลูกพรุนเนาะค่ะเนาะนี่ อ่อนซ้อนหลายพี่น้อง กำลังออกเปรี้ยวออกหวานเด้อค่ะนี่ สอนเนาะค่ะพี่น้อง โอเคค่ะ ขอบคุณขอบคุณทุกๆท่านเด้อค่ะเด้อ ขอบคุณขอบคุณหลายๆ ที่เข้ามาให้กำลังแรงใจเนาะค่ะพี่น้องจ๋า ขอบคุณทุกการรับชม ขอบคุณทุกๆท่าน ฝากกดไลค์ กดแชร์ กดติดตามหน่อยแน่เด้อค่ะเด้อ พ้อกันคลิปหน้าเนาะค่ะ สวัสดีค่ะ